인터뷰하려고 경영을 하거나 자세를 내서 그 인터뷰 자료를 구하려고 하지 말고 금방 이제 평상시에 일어나는 것들을 갖다가 대상으로 하면서 그때 그 인상적인 것 또는 내가 잘 안 되는 것 이게 뭐지? 라고 하는 것들 그런 걸 자연스럽게 와서 질문하면 돼요. 그게 제과자들이 그렇게 질문을 하고 인터뷰를 하는 걸 배워야 되는데 제과자들이 뭐 자선 시간이 얼마나 많고 경영 시간이 얼마나 많나요? 그렇지 않잖아요. 일상생활이 많지. 그렇기 때문에 굳이 인터뷰거리를 경영이나 자선을 만들어가지고 할 필요가 없고 그 일상생활 하면서 인상적인 것 그런 것들을 와서 자연스럽게 하면 돼요.